안녕하세요. 소나무 명주신당의 명주라고 합니다. 그 손님 중에 만약에 뭐 사주가 진짜 막 롤러코스터를 타면 어느 정도로 좀 심한 사람들이 있어요? 많지. 뭐 누구를 특정 지어서 하는 것보다는 네네네. 정말 인생에 정말 진짜 이 복이 하나도 없는 사람들이 있어. 아, 복이 없다. 정말 복이 없는 사람들. 뭐 남편 복, 자식 복, 부모 복. 음. 근데 그렇다고 다 복이 없지는 한 가지씩은 꼭 있는데 나는 대체적으로 이렇게 볼 때는 거진 이제 신의 가물들, 가물들. 조상 가물들. 음. 근데 그 집이 원 자체를 이제 들여다보는 거야. 그러면 어떤 이제 아줌마가 왔어. 네. 이 아줌마 너무 힘이 들어. 그러면 이 아줌마 걸 보면 그 집 조상이 보이거든. 그럼 그 집 조상에서 뭐가 문제다, 뭐가 문제다. 이 문제점을 다 잡아준단 말이야. 근데 이미 이 여자는 그 뭐 조그맣게 치성을 하고 구술할 수 있는 돈이 안 되는 거야. 아, 그래요. 그러니까 위에서 조상이 안 닦이면 어. 밑에가 많이 그렇게 시끄러워. 그래서 제가 오늘 사주를 한번 가져왔는데 이분은 어느 정도로 뭔가 좀 그런 게 있나? 좀 사주가 좀 어떤가? 무서워. 저 이상한 사주 누구 왔을까 아니 봐. 아니 괜찮은 사람이에요. 네네 불러드릴게요. 이 여자도 사주가 세잖아. 5월하고 초 이튿날 태어났으니까. 결혼을 했어요? 네. 그래요. 지금 뭐 하는 일이 생각만큼 잘 진행은 안 되고 있거든요. 생각만큼 진행은 잘 안 된대. 자, 이 여자도 우리가 말하는 신가물, 액가물, 조상가물이거든. 아, 그래요. 그래서 이 여자도 이제 우리가 손님들한테 얘기할 때 뭐 공을 좀 많이 들여라. 네. 근데 이 여자를 봤을 때 공을 안 들인 게 안 나오진 않아. 아, 좀 들였을 수도 있다. 왜냐면 나 자꾸 부처님이 보이거든. 아, 진짜요? 근데 그 공을 들이는 게 도움이 돼요, 이분한테? 돼. 아, 진짜요? 되니까 내가 된다고 그러지. 이분 좀 어떤 사람이에요? 욕심 많아. 그 욕심이 많다는 게 어떤 욕심이 좀 많아요? 일적인 건가, 뭐 돈적인 건가? 돈. 돈에 욕심이 많다? 돈도 그렇고 네네네. 모든 게 자기 생각대로 순리대로 가야 되는 사람이야. 아, 순리대로 간다. 그리고 이 사람을 이렇게 보는데 왜 자꾸 짜증이 나지? 이 여자를 사주를 놓고 이 여자 기운을 느끼는데 자꾸 짜증이 나. 왜 짜증이 좀 날까요? 사람들이 자기에 대해서 알지를 못하는데 주저리 구설이 많다는 거야. 아, 진짜요? 말을 많이 한대. 아,
자기 나에 대해서 알지도 못하면서 왜 말이 많아 이렇게. 그래서 이 여자 이렇게 듣고 있어. 이 여자는 지금 굉장히 뭔가 당당해. 뭔가 사람들의 그런 뭔가의 그런 시선을 의식을 안 하는 건가요? 그럼? 의식을 안 한다고 할 수는 없지만 의식을 해도 내가 그렇게 주구지졌어? 내가 그렇게 나쁜 짓을 했어? 그냥 나는 내 열심히 살아온 거밖에 없는데? 왜 난리지? 지금 그렇게 들어오거든. 이분 이성우는 좀 어때요? 이성이 있으면 뭐하냐? 아 그래요? 얘 결혼을 했다며. 네. 정말 짜증이 나서 그래. 짜증난다는 게 왜 그 남자가 그러니까 이 사람한테 지금 모든 사람들이 이 사람을 겨루고 있단 말이야. 뭐 하나 터져라, 뭐 하나 터져라, 뭐 하나 터져라 이런 식으로. 근데 이 여자는 내가 왜 이렇게 나오거든. 그러니까 이성도 옆에 남자가 없지도 않고 신랑이 없는 것도 아닌데, 네. 그러면은 뭐 신랑이 조금 어드바이스를 해주든가. 그것도 아니고 이 여자가 다 순리대로 해야 되는 지금 직성이 그래. 내가 해야 되는 걸 다 해야 되는 사람이거든. 근데 지금 신랑도 짜증이 나는 거야. 이 여자가 지금 아홉수거든. 아홉수. 네. 근데 뭐 그렇게 나쁘지는 않아. 그 남편의 자리가 그러면은 조금 뭔가가 있는 거예요? 불편하다고 해야 되나? 뭐 그런. 그냥 불편하기보다는 네. 이 남편도 돈이 없는 사람은 아니거든. 네네네. 금전이 있는 사람인데 네네네. 뭔가 이제 뭐 이 말이 왜 나와? 첫 끝발이 개끝발이야. 이 말이 왜 나오는 거야? 아 그래요? 근데 이 남자가 금전이 없는 사람은 아니야. 이 여자도 금전이 없지 않아. 네네네. 없는 사람은 아닌데 남편이 뭔가 이렇게 좀 뭔가 저지르거나 뭔가를 뭐 일을 터뜨렸으면은 네. 이 마무리를 못 지니까 이 여자가 그것 때문에 짜증이 날라나 봐. 아 진짜. 마무리를 잘 못 줘. 그 남편과 사이는 좀 어떨까요? 그냥 빚 좋은 개 살고. 빚 좋은 개 살고. 빚 좋은 개 살고 말 그대로 빚 좋은 개 살고. 남들이 봤을 때는 저 부부 너무 괜찮아 이렇게 생각을 하겠지만은 사실상은 따로따로 하거든. 아 그래요? 그게 왜요? 왜 그런 좀 뭔가 누군가의 문제 때문에 그런 거예요? 남편도 고집은 한 고집 하거든. 네네네네. 엄청난 고집을 가지고 있거든. 네네네. 그러니까 그 고집을 꺾이려고 하니 그게 또 안 꺾이지고 여태까지 그렇게 살아온 것 같은데 이제는 그냥 됐어 너는 너 나는 나 아 진짜. 너는 너 나는 나. 그러면은 이별 수도 있어요 이분들? 없어. 그냥 너는 너 나는 나로 사는 거예요? 그냥 쇼윈도 부부. 근데 왜 그러냐면은 네네. 이제 와서 이혼을 하면 진작에 했었어야지. 그게 아니고 이제는 애들도 다 있을 텐데. 맞아요 자녀가 있어. 애들도 다 있을 텐데 이제 와가지고 지금 나이 보니까 뭐 그렇게 많은 것 같지도 않은데. 네. 맞아요. 근데 뭐 애들 뭐 시집장가는 보내야 되지 않겠어? 뭔가 최지효 씨는 괜찮아. 말씀드릴게요. 그 최지효 씨예요 이분. 얘 갑자기 그냥 튀어나왔어. 나도 모르게. 너는 너 나는 나 이렇게 들어. 진짜. 이분 최지효 씨예요 선생님. 선생님 최지효 씨 아시죠? 이분 왜 가져왔냐면 그
남편이 응. 그거 아세요? 응, 오빠. 호스트 그러니까 이게 되게 조심스러운 게 아무튼 뭐 이쪽에서는 뭐 별 입장이 없으니까 사실 이게 되게 조심스러운 거예요. 근데 왜 최지우 씨는 이 남자를 좀 선택을 했을까요? 이 여자가 내가 아까 그랬잖아. 금전이 없는 사람이 아니잖아. 네네네네. 금전도 있고, 근데 또 내가 봐도 신랑이 어려. 어리잖아. 그러니까 뭔가 모르게 뭐 남자다운 면도 봤겠지만은 네네네네. 그렇게 약간 남자를 봤을 때 우선 본능? 사실 근데 이게 뭔가 좀 뭐 유튜브를 보고 왔는데 그 유튜브에 따르면 신분 세탁을 좀 해주려고 세주 씨가 진짜 노력을 많이 하고 돈도 많이 썼다 했는데 뭐 그게 이제 쉽지는 않잖아요. 그쵸. 그거를 이제 본인이 숨길 수 있다고 생각을 했을까요? 돈으로 안 되는 게 어딨어. 라고는 생각을 했는데, 워낙 이 연예계 쪽 보면은, 솔직히 사람은 뭐라 그래야 돼? 거짓이 없어. 거짓말은 어떻게든 들통이 나게 돼 있거든. 그러니까 자기가 어떻게든 이렇게도 포장도 하고 저렇게 포장을 했는데, 네네. 어찌됐건 진실은 진실이겠지 뭐. 근데 이게 저는 이 최지우 씨가 그동안 좋은 이미지를 이렇게 쌓았다가 한 번에 이렇게 된 거거든요. 근데 그게 되게 아쉽잖아요. 근데 그거를 이제 이 남자를 선택을 하면서 뭔가 이미지가 조금 안 좋아졌어요. 이 최지우 씨가. 그걸 본인이 몰랐을까요? 그냥 이 여자는, 이 최지호 씨는 독백이야. 그러니까 나는 나라 그랬잖아. 네. 나는 나, 너는 너. 그럼 왜 사람들이 내가 알아서 할 부분인데 왜 니네가 이러고 저러고 말이 많아? 내 가정이고 내가 알아서 살 거야. 그러니까 거기서 자꾸 짜증난다 그랬잖아 내가. 이 여자 들은 너무 짜증이 나. 사람들한테. 왜 자꾸 나한테 수덕수덕거리는 거야? 본인은 괜찮은데 왜 또? 내가 괜찮다는데 니들이 뭔데 이거거든. 어떻게 보면 자신감이지 뭐. 최지우 씨가 참 진짜 뭔가 지금 그 활동적인 면도 조금 뭐 자제라고 그래야 되나 좀 안 나오고 있어요. 안 나오고 있는데 뭘 이제 하나 봐요 올해. 근데 그런 부분이 뭔가 잘 될 수 있을지 일적인 면이. 이분은 일적인 면이 없는 사람은 내가 아까 말했잖아. 뭐 이분이 뭐 절을 다니시건 뭐가 다니건 이분 이 공줄이 있는 사람이기 때문에 일하는 거는 문제가 없다고. 아 그래요. 그거를 잘 종교를 좀 가져서 그런 건가요 이분이? 몰라 뭐 종교를 가지고 그걸 다 떠나서 네네. 조상의 기운이 참 많은 여자야. 뭐 개신교인가 뭐 교회 같은 데도 뭐 맹신하는 것 같은데. 개시교건 뭐건. 아무튼 이 여자는 그리고 지금 이 여자가 내가 아까 말한 것처럼 금전이 없는 사람은 아니기 때문에 충분한 지금 금전을 다 가지고 있어. 아 진짜. 충분한 금전을 다 가지고 있는 사람이야. 그러니까 남 의식을 안 하는 거지. 이 남자가 사실 외도설도 터졌고 막 진짜 이게 그러니까 저는 조금 이해가 안 가는 게 아무리 좋아를 해도 그 본인이 여태까지 좀 이렇게 이어온 행보가 있는데 이게 너무 아쉽잖아요. 사실 본인은 그냥 잘 살 수 있는데 뭐 남자 이분을 뭐 제가 닦아내리는 게 아니라 나오는 그 뉴스 자체가 뭐 잃어버리니까 저는 최지우 씨가 되게 안타까운 거예요. 좋은 더 나은 삶을 살 수도 있었는데. 근데 이 남자를 만남으로써 최지우 씨가 아기를 가졌잖아. 아기를 가졌잖아. 그렇죠. 그러니까 그 아기가 자기한테는 보물이거든. 그리고 내가 아까 그랬지. 이 최지우 씨란 분을 보면은 네. 머리가 아주 비상한 분이지만 네네. 또 뭐가 있냐면은 나는 나야. 이 자기 자격지심하고 자존심이 엄청나게 센 사람이야. 그러기 때문에 남의 말을 듣지를 않지. 남이 나를 그렇게 봐도 나는 내가 그렇지 않은데? 라는 사람인 거거든. 최지우 씨가 최지우 씨 그러면 앞으로 일적인 면은 계속 이렇게 활동을 할 수 있을까요? 나쁘지는 않아요. 근데 원체 일하고
네. 지 개인적인 거하고 자기 개인적인 거하고 너무 이렇게 딱 분간을 두고 있는 사람이기 때문에 네네네. 괜찮아요. 괜찮다. 안 나빠. 조심해야 될 점은 있나요, 이건? 그냥 올해 아홉수지만 그게 조금 그렇게 막 나쁜 아홉수는 아닌데 네. 그래도 조금 건강. 건강. 응, 건강. 예전에 옛날에 최지우 씨가 아니잖아. 네. 이제는 50을 바라보고 계시니까. 아, 건강. 그러니까 늦게라도 자기 새끼 본 게 어디야. 진짜 그거는 진짜 이 나이에 40줄이 넘어서 그것도 중반이 넘어서 아기를 본 건데 이거 진짜 대단한 거지 뭐. 진짜로. 근데 아기가 딸인가? 그랬던 것 같아요. 아기가 또 한 그걸 해. 그러니까 자기한테는 진짜 소중한 사람이지 아기가. 애기가 뭐 어떻게 보면 애기 때문에도 더 살 수도 잘 그 가정을 이어갈 수 있는 거네요. 근데 만약에 아이가 안 들어왔으면은 안 좋게도 갈 수 있었을까요? 아니 그러진 않아. 안 좋게 가는 것보다는 이 최지우 씨가 뭔가 이 사람은 그냥 무작정 질르는 스타일은 아니거든. 뭔가 생각을 다 하고선 행동을 했단 말이지. 어. 근데 그게 자기한테 똥이 될 수가 있고 금이 될 수가 있는데 그거를 좀 그런 거를 잘 신경을 안 써. 저 옛날에 응원 많이 했는데 지주 씨. 근데 참 이게 남자 이 잘못 만났다고 하기에는 좀 그렇지만 뭔가 더 좋은 남자를 만날 수도 있었을 텐데. 아유 그것도 지 팔자요. 그것도 지 팔자요. 알겠습니다. 지 팔자. 근데 진짜 이 최지우 씨는 이 조상덕이 많다. 정말 많아. 이 일은. 근심 없지 않아. 됐어 뭐 돈 많으면 됐어 장땡인 거요. 알겠습니다. 근데 네네. 이 신랑 때문에 속이 상하는 건 맞아.